our channel. My name is Amy. My name is Evelyn. And this is Ames and Ev React. We're back with another video. Obviously, I did not move. We're actually in Evelyn's room. Before you guys are asking. We decided to do something different. I feel like we always do like music videos and stuff like that. And I think last time that we did a funny video was for what? Well, the Stray Kids, ASMR. Yeah. So we decided to do 17. Even though their teaser came out today. Well, by the time you guys watch this, it'll be tomorrow, but whatever. Anyways, we already watched the teaser of the new song, and I'm like, yes. So can it be Monday already? Because we want to already react to it. Obviously, it's going to come out next week, our reaction. So don't worry about that, you Karens out there. But anyways, we're reacting to 17's Dingo Mafia Dance. Left and right. Dingo music, whatever. You guys already know because it's obviously in the title down below. And yes, we are going to react to it. Are you ready? I'm excited because you know what? I need a laugh today. I really do. It's not one of those days. It's just one of those days. All right. So here's our reaction to 17's Left and Right, Dingo Music Mafia, blah, blah, blah. Mafia는 천재며 본체로 담겨낸다. The new song, at least the teaser, I have a feeling that it's kind of giving me like these left and right vibes. Yeah. Like a funky, cool, like they tend to do that a lot. They sometimes have like the serious comebacks. But for some reason, I feel like this one's gonna be kind of like a funky one, like how Left and Right was. Like, you know, one of those that you just want to be like grooving to. I'm excited too. But anyways, back to that. Because it's like so long. Seven, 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 seven. Mafia 댄스를 시작합니다. 모두 고개를 숙여주세요. 때려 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 때려. 진짜 눈 뜨기 말기. Yes. 눈 뜨지 말기. That's like one of my favorites. When I scoop hand, I hear like that. Mafia는 고개를 들어 서로를 확인하세요. 아 마피아 세 명. 너였구나. 너였구나. That's like the most random, like, out of all of them. But I feel like they selected the people that you wouldn't think. Yeah. You know what I mean? Like, from Vernon, I wouldn't have thought of yeah. Like the mafia. Like, I wouldn't pick Sakwan or DK. They're the loudest ones. I'll be like, okay, you guys are the mafia. Like, bye. But then again, you can pick them. You know what I mean? Because they can easily play it off. And everybody's going to be like, they never expect them to be the mafia because they're like too loud all the time anyway. Yeah. It's cute. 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 번호님은 이미 시작 때 걸리겠다. 하나, 둘, 셋, 넷. 이게 앞에 틱틱틱이 없잖아. 의심의 사슬이. They're just scary. 먼저 주의사항 얘기하지만 감정적으로 나오는 순간 그건 지는 거야. 지는 거야? 어, 마피아 게임 너무 감정적으로 와서 막 이제 카메라 뺏어. He's so chaotic. 하나, 둘, 셋, 넷. 둘, 셋, 넷. 오! 하나, 둘, 셋, 넷. Dude, that has to be so hard. I would have messed up the first time. His face. He's just smiling. Ha ha ha!
아 너무 티난데? 아 도경아. They just like they're looking like. 야 앉아 일단 앉아. 너 왜 그랬어? 아니야 나는 이러면서 마피아를 제 표정 보려고 했어. 진짜. 그러게 너무 당황했던데. 아니 정말. 아니 나 마피아면 알잖아. 내 아니 눈을 봐봐. 아니 너 파트인데 왜 이렇게 해야 되는데? 뒤를 보면서 할까? 교란 작전. 내가 봤을 땐 정한 도겸 포시야. 아니야. 야 근데 잠깐만. 디노야 너 근데 왜 열심히 안 했어? 마피아라서 안 봤어. 하는 거 아니야? 봤어! 아, 보느라 그런 거야? 오, 그럼 봤지. 아, 아니, 내가 봤지. 볼 때는 디노가 여유가 없었어. 여유가 없었어. 다른 애들은 그러니까. 막 웃고 와! 이러고 막 아, 웃기다 이러고 있었는데 아니, 나도 아니, 봤어, 나도 봤어. 그 눈썹이 한 300번 아, 아니지, 절대지. 처음 마피아다. 자, 너 그쪽에 가지 마. 여기에서 오해하지 마. 자, 진짜 마피아 아니라는 증거하는 거. 그러니까 그거는 이제 다음 판에 내가 보여줄게. 다음 판에 보여주기 전에 아, 지금 보여줘야 돼. 너 기회 없어. 경혜야 또 한마디 하자면 진짜를 못 맞추는 사람이 아니야. 그래, 노래 맞아. 들으면 다 맞출 수 있잖아. 잘 추잖아. 마피아니까 못 맞추는 거야. 예. 확실한 애부터 죽이고 가야 돼. 그래 확실한 아, 사람부터. 너는 왜 이렇게 성급해? 어? 왜 이렇게 성급한 거야? 아니야 확실한 애부터 그래. 죽여야지. 아니 야 아니 그러면 안 돼 진짜. 아 진짜 그러면 안 돼 진짜. 자 얘들아 잠깐만. 제가 100% 확신해. 제가 100% 확신해. 왜냐면 내가 썼던 걸 지금 쓰고 있어. 넌 그러면 안 되잖아 스킬을 쓰고 있어. 돼야 돼. 그 확실한 애부터 보내자. 아 그래 도겸이 형 확실한 거 Let's kill the person that we're sure. 바보 아니야? 바보 아니야. 정한이 형은 너무 위안 부담이 커. 일단 도겸이부터 먼저 죽이고 나 시민이 어떻게 할 건데? 시민이 형 진짜 미안해. 정말? 나 진짜 미안해. 정말 그게 끝이야? 시민 메이 중요. 아 잠깐만. 얘 눈빛이 진심이야. 야 속지 마 오시아. 구독되지 마. 형 아니야. The meet the scene. 나는 진짜 마피아야. So mean. 자, 하나 둘 셋. 잘 가라. Even burden. 도겸은 마피아가 아닙니다. 맞아. 어? 아, 아닌 거야? 야, 왜 저 마피아인지 모르겠어. Such a good actor. 나 이거 정한이 형이다. 어? 정한이 형이 The other Slytherin. I say he's a Slytherin. 더 확신해. 왜냐면 내가 썼던 걸 지금 쓰고 있어. 돼야 돼. 그 확실한 애부터 보내자. 아 그래. 도겸이 형 확실한 거 같아. 내가 It's like a little kid. 경찰은 정한이 형 확인해봐라. He's not having it. 이거 100%야. Baby, you are my... Oh, poor B. It's okay. 다리 찾아오겠습니다. 네, 다리 찾아왔습니다. 안녕하세요. 자, 다리 치세요. 다리 치세요. 어떤 시민을 죽일지 지목을 해주시면 좋겠습니다. 이제 경찰은 일어나서 마피아가 누군지 골라주십시오. 자, 경찰은 아, 자, 아이 정한이 형. 아침이 찾아왔습니다. 시민. 왜 날 봐? 나 맨날 나 죽여. 나 죽여. 시민. 왜 날 보지? 나 죽어. 민규 씨는 죽었어. 진짜 약간 이게 아무것도 안 해보지 않았니? 저 형 오늘 말은 했어? 야 죽은 자는 말이 없어. 나 진짜 마피아야. 바보 아니야? 순간에 왜 화났어요? 왜 화났어요? 감정적인 순간 감정적으로 지는 거야. 막 너무 감정 들어가서 막 서로 의심하고 헐뜯고 감정적으로 나는 순간 그건 지는 거야. 마피아 게임이 너무 감정적으로 와서 막 아니 왜 그렇게 하냐고. 여러분들 전 시민일 때 정말 충성을 다하여 so extra, so funny. 두 개월 만에 돌아왔습니다. 세븐틴 미니 7집 Rap and Right Music Let's go.
봤군요. 맞죠? 너무 당황했죠? 너무 당황했죠? 고기가 리필 리필 호 민경 없어. 자 일단 우지 가운데 앉아. 사실 저는 1라운드 때부터 우지 형에게 당황한 표정을 계속 봤어. 1라운드 때부터? 그런데 잘 맞추더라고. 잘하더라고. 아니야 우지야 아니야. 아니 우지야 무슨 노래 나왔어? 무슨 노래 나왔어? 랩트 앤 라이츠. 랩트 앤 라이츠. 저기 지금 우지 형이 너무 인자한 웃음. 잠깐 10년 본 형이 얘기하세요. 아 이거 형이 너무 똑같은 생각을 했어. 나는 첫 번째 때도 좀 보면서 했고 두 번째 때는 아예 그냥 멈출 생각을 하고 있었는데 내가 멈췄는데 얘랑 눈이 마주치고 있는 거야. 그래서 승관이가 오! 막 이러는 거야. 그래서 여론에 속으면 안 돼. 나는 승관이를 완벽히 의심했어. 여론을 만드는 게 아니야. 난 내 의견을 듣고 여기서... 그냥. 아 근데 승관이가 안 추는 거 보고 승관이를 의심하긴 했거든. 어, 지금 승관이 아니, 지금 두표 나왔어. 어 승관이 두표 나왔어. 근데 잘한다 진짜 막 이제. 승관이야. Of course he would say that he's always after. 그래서 괜히 분위기 조성해서 막 이리로 가는데 여기서 막 아니야 형. 주인공 이거 한단 말이야. 근데 승관이야. 그러면 making fun of him. 승관이랑 죄송합니다. 감정적으로 오늘 안 하고 그냥 마피아도 안 할게요. Making is always holding him back. 오늘 컴백 며칠 남았냐? 지지 말고. 승관이 형 같은데? 죽여. 자 승관 씨로 정했고요. 아 진짜 정하지 마라. 아니. 야 이런 모습 100%야. 아니 왜냐면 내가 지금 이 모습이 너무 감정적인 것 같아가지고 나 들어왔어. 다시 억울하게 감정적. 진짜 아니야. 이거 이모. 오히려 더 그런 거 같아. 나는 시간이 없어요 지금. 그럼 미리 말할게. 나 죽고 나서 미안하단 말도 안 들을게. 알겠어. 안 미안할게. 아니 해야 돼. 시대를 죽인 거잖아. 야 승관아 화내지 마. 진정해. 얘들아. 내 의견 한 번만 들어봐줘. 뭔데? 빨리 말해봐. 야 여기서 끝낼게. 승관이는 딩고랑 많이 했잖아. 그래서 아 뭔가 승관이를 시킬 것 같다는 생각을 하지만 아니라고 하지만 그걸 역이용해서 승관이를 시킨 거야. 자 승관 씨를 I'm about to cry. 내려주세요. 하나 둘 셋. 하나 둘 셋. 잘했습니다. 감사합니다. 저는 시민의 편에 항상 이기고 싶어요. 정말. 야 우리 목에 핏대 쓴 것 봐. 야 괜찮아 보자. 보자. 마피아를 다시 지목하세요. 전 또 다른 의견 제시할게요. 어, 어떤 의견이죠? 뭔가 약간의 눈치와 그리고 벙찜을 이용하는. 아 벙찜. 자기의 벙찜을 이용하는 번원이요. 번원이요. 어. 번원이요. 어. 아 나. 야, 번호 리액션 좋다야. 아, 내가 봤을 때 번호니 형이야. 번호니 형도 의심 갈만해. 나 진짜 디노 같아. 내 디노 아니라는 확실한 표현을 할 수 있어. 춤만 생각하지 마, 춤 맞출 수 있어. 디노는 지금... 아니야. 아까 우리가 후렴부터 들어가려 했잖아. 자리 잡았는데 음악은 딴 데 나왔어. 얜 바로 갔어. 맞아. 아, 저 제 파트 제가 끔찍이 맞아, 챙기잖아요. 맞아. 근데 호진은 그때 못 왔잖아. 맞아, 너 춤 맞췄잖아. 달콤한 내일이잖아, 펜가래 하늘 향해. 아, 나 춤을 못 춰, 원래. 나 원래 춤을 잘 못 춰. 자, 빨리 정합시다. 자, 10초 드릴게요. 다른 사람한테도 지금 시선을 한번 돌릴 필요가 있어. 네. 자, 그럼 명쾌하게 풋수형 가자. 그래, 아까 나갔다 와. 좋은 거 같아. 좋은 거 같아. 그냥 잘 묻어가고 있어. 승관아, you talk too much, that's what happened. 네. 손가락 올려주세요. You get picked first. 두 오피니닝을 해놨어. 그 사람은 손을 내려주시고요. Look at his face! 하나, 둘, 셋. 에스쿱스는 마피아가 아닙니다. 뭐야? 왜 마피아인 척했어? 우지는 마피아가 맞습니다. 맞습니다. 보시면 안 하니까 그러니까. 난 왜 죽은 거야? 나 게임이 진행이 빠른데. 완전 잘 맞췄어도 애들이 먼저 죽였을 거예요. 원래 1번으로 죽는 사람이라. 자 이제 네 이제 여러분들 감이 찾아왔습니다. 고개를 숙여주세요. 마피아 분들께서는 고개를 들어주세요. 그리고 죽일 시민을 정해주세요.
네, 고개를 숙여주시고요. 경찰 고개 들어주세요. 자, 경찰 고개 들었고요. 전해주세요. 이분은 마피아가. 네, 고개 숙여주시고요. 자, 여러분들 모닝! 야, 근데 이 안에 마피아가 두 명이 더 있는 거 아니야? 네, 그 안에 마피아가 두 명이 더 있고요. 선량한 시민 호시는 죽었고요. 와우. 너도 일로 와. 이 에디팅! 아, 나 뭐 안 했는데 오늘. 아, 너무 아쉽다. 에디팅. You talk too much. 진짜 너무 아쉽다. 말이 너무 많아가지고 말이야. 아, 그런가 봐요. 아, 진짜. 역시 말에 힘이 있는 사람이 먼저 죽는다니까. Exactly. You have the power of speech die first. 과연 마피아는 살아남을 수 있을지? 과연 시민은 마피아를 잡을 수 있을지? 뮤직 스타트! 자, 고개만 끄덕 걸어봐. 아, 고개 일단 리듬 리듬. 어, 눈치 봐, 눈치 본다. Though they were supposed to be dancing. I have to live. Vern is really good. 아, 일단 형은 아니, 잠깐만요, 잠깐만요. 스스로 걸어 나가 주시겠어요? 일단 just please leave on your own. 헷갈렸어. 자, 20초. 아니, 내가 순간에 아까 전에 한 안무 아. 좋아. 아, 그럴 수 있어. 전혀 안 나. 심지어 맨 앞에서 이걸 하는 되게 안타까웠어. 혼자 그러니까 너무 빨라가지고 이게 어쩔 수가 없는 게 아무튼 죽겠습니다. 자, 열심히 해보려고 했는데. 자, 오케이. 자, 조슈아 씨를 한 명 더 고르죠. 한 명 더 고를까? 네, 나 진짜로 버논이 형 같아. 어? 진짜 장난 아니야. 야, 진우야, 나 너 진우야, 진우야, 진짜로. 쟤 진짜 바보야. 그냥 나와. 야, 진우야. 형이 아니야. 아, 잠깐, 참선이. 딩고야! 아, 딩고야! 아, 진호야! 딩고야! 야, 나 진호야! 어? 야, 시민 말고 또 다른 역할 하나 있어요? 일부러 물 흐리는 게? 왜 나 이 talk right here? 아, 정한이 형은 아니고 건원이 형 아니고 준이 형 같아요. 정한이 형? 야, 정한이 형이지, 바보야! 아니, 정한이 형, 제가 확실하게 말할게요. 정한이 형 아니에요. 정한이 형? 야, 정한이 형이지, 바보야! 나 경찰이야! 아, 경찰이야? 경찰이라고 확인을 했다고! 시민이야, 시민! 내가 경찰이야. 얘는 또 왜 이래? 내가 경찰이야! 그러니까 내가 마지막에 확인한 사람이 정한이 형이었어. 도겸이 형이 시민이래. 이 셋 중에 있을 것 같다. 준, 번원, 원우. 이 안에 있을 것 같다는 확신이 들어. 똑똑한 거야. 얘 갑자기 근데 네 왜 경찰이야? 언제 왜 시민인데? 언제 나한테 똑똑하다는 얘기를. 근데 혹시 내 말 한 번만 들어줄 수 있어? 아니야. 못해요. 안 돼요. 못해요. 아니 들어봐. 형은 그냥 조용히 해. 그냥 조용히 해. 당신은 할 말이 없어요. 그냥 알았어. 카메라 뒤져, 카메라. 어, 들어봐. 어, 들어봐. 말해봐. 아니, 어차피 이걸 해야 돼. 우리 형 분량은 8분 30초쯤에 이미 다 나와. 이쪽에서 일단. 자, 일단 합시다. 일단. 조슈아는 마피아가 맞습니다. 예!
역시나 놀리니까 아니야. 역시나. 이제부터 자기가 말할 거인 사람은 애교하고 해. 애교가 응 하고 나 그때 그래서 더 난리 날 것 같아. 원래 그렇게 해야 지구상청 말만 하잖아 사람들. 하고 발언권 생겨. 제일 말 많아. 조용해 이제. 조용해 조용해. 자 그러면은 잉. 왜냐 봐봐. 만약에 디너는 마피아면 조한이 형 죽으면 되는 거 끝이야. 근데 굳이 아니라고. 그치. 아 그러니까 너무 헷갈려. 이게 말이 안 되지. 난 영철이야. 근데 나는. 잠깐. 아니요. 군고 진짜 최고고 인정한 이디노 숙소 나가. 아니. 잠깐. 뭔가 내가 보면 동현이랑 정한이 형 같이 뭘가 짰어. 그래서 디노가 경찰 맞고 이한테 확인하려고 하는데 디노한테. 아. 짜는 거야. 짜는 거야. 나 마피아도 봤어. 그냥 내가 보면 그냥 정한이 형 찍어낸 게 맞을 것 같아. 왜냐면. 안 맞았어. 맞아. 춤을 하나도 안 맞았어. 맞아. 그냥 정한이 형 가자. 그래, 그래. 끝내자. 어. 끝나자. 어. 그래. 그래. 나 경찰 내 말 안 믿네. 자 이제 못 바꿉니다. 하나, 둘, 셋. 가. 죽었습니다. 정한 씨는 죽었습니다. 정한은 마피아가 아닙니다. 아닙니다. 저는 짱인 것 같습니다. 패배한 시민팀에게는 벌칙이 있습니다. I never feel so dumb. 누구 뽑을까? 야 그럼 나한테 바보라고 그러지 마. 나 두 명이나 잡았는데. 저는 그럼 두 명이나 잡았네. 승관이를 벌칙으로. 그러니까 감정적으로 가면 지는 거야. 왜 이래? 게임이잖아. 그래도 좋다 생각해. 승관이 나오신 거. He's like on the verge of tears. 저는 민규. 플랙 챙겨줘. 감사합니다. 저는 너무나도 인상 깊게 본 정한 형을 또 뽑고 싶습니다. 알겠습니다. His face. It looks good, Kale. Oh my god. So cringy. 어? 있어? 일어나. 일어나. 이거 나 죄송 다시 할게. 이거 벌칙이다. 그러면 이렇게 설정을 하죠. 어떻게 할까요? 캐럿이 이제 네. 자고 있으니까 네. 오늘 날씨도 좋은데 얼른 일어나 같이 산책하자. 아 그래? 이런 느낌으로 좋아, 좋아, 따뜻하게. 손 닦자 뭐야? 창문 닦아? 일어나. 잤어? 밖에 날씨도 좋은데 같이 산책 갈까? 야, 나 나는 싫다고 해봐. 귀엽게. 정말 귀엽게. 사랑스럽게. 뿌랑 같이 안 놀 거야? 뿌랑 같이 안 놀 거야? 마지막 한 방. 어, 같이 가자. 어깨 더 털어. 네, 다음 민규 형. 민규가 또 이런 거에 전문이잖아 또. 아 아니야 형은 약간 혼자 요리하고 있으면 안 돼? 요리. 괜찮다. 등에서 시작하는 거. 등이지. 자 ready action. 요리가 맛있어 보여. 요리가 맛있어. 어디로 갔어? 아, NG. 결론이야. 야 웍 좀 크게 좀 안 되냐? 자. 이거 어디 식당이야? 중화요리. 이거 어디 식당이야? 몇 분이에요? 아, 자 유린기로 갈게요. 네, 레디 액션. 오케이. 좋다. 밥이 왔어. 많이 드시나 보네. 밥 먹자. 아, 자 마지막 디노. 디노. 디노가? 저거 아니에요. 아, 나 아니, 형은 끝까지 사기를 치네. 진짜 귀엽고 사랑스럽게 해주세요. 애교 만땅 분이 일어나란 말이야. 아, 이거 해줘. 기대한다. 시킬 땐 잘 되는데 막상 나가면 안 된다. 레디, 액션. 어, 일어났어? 이제 일어나야 되는데. 싫어. 아, 일어나. 아, 피곤해. 싫어. 아, 일어나. 아, 피곤하단 말이야. 아, 일어나. 일어나면 뭐 해줄 건데? 아 그냥 일어나. 네, 잘했어요. 좋았어요. 일어날 거야. 오 마이 갓. 일어나. 아, 일어나.
레프트 앤 라이트 많이 사랑해 주시고 네. 딩고도 많이 사랑해 주세요. 딩고도 많이 사랑해 주시고 예. 딩고가 세븐틴에게 고기를 사주는 그날까지 와하! 마피아 댄스는 계속됩니다. 지금까지 세븐틴이었습니다. 세븐틴 감사합니다. 레프트 앤 라이트 많이 사랑해 주세요. 레프트 앤 라이트 레프트 앤 라이트 나가지마 가지마 나가지마 윤정은 진짜 이상한 애 같아. 근데 여러분들도 이렇게 해봐도 재밌을 것 같아요. 혼란이라는 그 직업을 만들어도 좋을 것 같습니다. 그러니까 직업이 만들어진 상태에서 한 거면 상관없어. 아 근데 피디님이 같이 만든 거야. 아, 미안, 형이 얘기 꺼냈을 게 뻔한 사람. 진짜 미안한 거야. 나가자고 나가자고. 말 많아 말 많아. 오 마이 갓. 랩젠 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 Left hand, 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 right. Hey, they're so funny. They're like literally one of the favorite groups that we like to react to. Mm-hmm. But we're reacting more to it on our Patreon. Yeah. We're reacting to more of them because we're watching Going 17, but they're so chaotic. I freaking love watching like any K-pop band, like in interviews and stuff like that, just because you get to know more of their personalities. Yeah, you see a different side of them. Yeah, like music videos are just like them acting, you know, they have to be sexy or they have to be sad or whatever. But usually in these type of interviews and stuff like that, they make it fun, but you also see like them interacting with themselves, which is also really good. And I just love, they're literally one of the most chaotic groups we've ever like seen. They're super funny. Facts. Yeah, I'm glad that we actually did this because like I said in the beginning, like we usually tend to just react to like music videos and not really like laugh. We have a long time that a we don't a long time. Yeah. But anyways, don't worry, we're gonna be the comeback next week. I'm freaking pumped. Yes. I'm so happy about that. But anyways, if you guys like this video, give this video a huge thumbs up. Also, if you're new to the channel, don't forget to subscribe. Also, since this month, technically, I think started from next week, there's going to be a lot of comebacks, like a lot of things coming out. Obviously, we have already our schedule, but there might be new videos and extra videos throughout the week. So don't forget to hit the notification bell. Wow, pew, to get notified whenever we post. We pretty much post almost every day, technically. But anyways, and yeah, like I said before, we have our Patreon. We react to Going 17. Right now we're doing Going 17 2019. And we also do It's Okay Not to Be Okay. We're reacting to that one. We're reacting to BTS in the Soup. We react to live performances. We react to Idol Room. I mean, it's a lot of stuff. We also have a schedule also on our Patreon. So if you guys are willing to support us and check it out, the link is in the description box below. Top link. And yeah, I think that's it. Until next time, we love you guys. Bye. Hey, Jimin, you nice. Keep going. Subscribe to our channel. Subscribe.